스파키 미니입니다. 아까 15분 정도 중고음 연결 연습하고 시간을 거슬러 관련 그 소절 연습하고 넌 언제나라는 제목의 모노 그 옛날 93년도에 결성됐던 그 남자 3인조 그룹의 노래 그거 원키로 했고 불렀고 그 다음에 조금 이제 쉬다가 아 너무 어려워요. 그저께 불러 올렸는데 아 마음에 안 들어서 다시 가자. 노래가 길고 엄청 초고난이도의 노래입니다. 마사지는 기본으로 기본이고 어려운 발음에 그래요 이 세상에 애를 써봐도 힘든 게 있죠 그대를 잊는 것도 혼자 웃는 것도 나에겐 그렇죠 며칠이 갔는지도 모르는 채 이렇게 병만 보다가 또 그대 집 앞을 서성이죠 잊혀진다던 그 말 거짓인가요 지우다가 잠이 들면 꿈속에도 그댄 걸요 몇 번을 닦아내도 삼켜봐도 눈물이 흐르죠 함께 있을 때도 곁에서도 그리웠던 그대였는걸요 시간은 아무 소용없어요 그대는 나에게 영원이죠 와 그저께 했던 것보단 잘했는데 잊혀진다던 할 때 지에서 음 나가고 몇 군데에서 성대 잘 안 붙고 와 진짜 뻗습니다 와 진짜 빡세다 사랑이 식었듯이 기억 또한 지워져 갈 줄 알았죠 그대에게는 내가 없어도 아직 내겐 이렇게 그대뿐이죠 그리다가 깨어나면 슬픔뿐인 아침이죠 이렇게 살아가요 기다릴게 없어진 세상을 곁에 있을 때도 헤어져도 내 눈물은 그대 때문이죠 그대는 아무렇지 않나요 나 없는 하루 기억을 거슬러 시간을 거슬러 그대를 사랑할게요 오, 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 오. 그대를 지우다 잠이 들면 꿈속에도 그댄 걸요 몇 번을 닦아내도 삼켜봐 눈물이 흐르죠 함께 있을 때도 곁에서도 그리웠던 그대였는걸요 시간은 아무런 소용없어요 그대
영원히 줘. 와, 와 진짜 이건 제대로 완창 못하겠다. 와, 오. 아 그저께 불렀던 시간을 거슬러 보단 잘했는데, 와 이게 높낮이가 너무 왔다 갔다 하고 성대 조절을 진짜 거의 끝판왕급으로 잘해야 되기 때문에 어떻게 보면 제가 어려워하는 어김없이라는 노래에 있는 소절보다 이게 부분적으로는 더 어려운, 개인적으로 어려운 더 그 발음과 음 높낮이가 있어요. 아 일단 그저께 불렀던 것보다 훨씬 낫다. 근데 이제 아 이게 오 도 발음이 어렵고 갑자기 막 그 뭐 스 막 아 어지러워. 마지막에 나의 개 할 때 개에서 어거지로 소리 냈네. 영원히 좋아할 때도 아 거기까지가 너무 힘드니까 나의 개 영원히 줘 이제 이 두 마지막 소절에서 좀 이제 흔들림이 좀 있는데 아 나에게 이 옥탑을 나 아 힘들다. 그리고 이제 후반에 좀 이렇게 높은 부분 이제 약간 끊어진 부분이 있는데 이제 거기서 제가 멜로디 그 흐름을 좀 잊어먹어가지고 하여튼 감사합니다. 스파키빈이었습니다. 이거 한 두 달이나 한 달 뒤에 다시 부르면 오늘보단 낫겠죠. 아 목은 안 아팠고 횡격막이 좀 땡긴다. 횡격막 겁나 부풀게 한 상태에서 소리를 내니까 좀 목이 좀 덜 지치네. 감사합니다.